নিউজ সত্যের পাশে। সুখবর নিয়ে এলো হামজা ফ্যাশন। হামজা ফ্যাশন, এখানে আপনি পাবেন মহিলাদের জন্য অত্যাধুনিক সাজ পোশাক, আছে কুর্তি, লেহেঙ্গা, শাড়ি, স্যুট, নকাব ইত্যাদি। আমাদের ঠিকানা আসানসোল জিটি রোড, ইস্টার্ন রেলওয়ে হাই স্কুলের বিপরীতে। তাহলে আর দেরি কেন, এবার পুজোতে আপনারা সবাই চলে আসুন হামজা ফ্যাশনে। ন্যায্য দামে নিয়ে যান আপনার পছন্দ মতো জিনিস। নিউজ সত্যের পাশে। যে বাড়িতে কয়েকদিন পর শেহনাই বেজে উঠল, সেখানে এখন শোকের পরিবেশ। একজন বাবা, যিনি তার ছেলের বিয়ের আমন্ত্রণপত্র বিতরণ করতে বেরিয়েছিলেন, একটি মর্মান্তিক সড়ক দুর্ঘটনায় মারা গেলেন। তার ছেলে গুরুতর আহত হয়েছিল। এই হৃদয়বিদারক ঘটনা পুরো এলাকাকে স্তম্ভিত করেছে। প্রাপ্ত তথ্য অনুযায়ী পশ্চিম বর্ধমান জেলার পাণ্ডবেশ্বর থানার অন্তর্গত মাদারবাণী গ্রামের বাসিন্দা ৫০ বছর বয়সী রাজেন্দ্র বিন ছেলেকে নিয়ে মোটরসাইকেলে করে ধানবাদ যাচ্ছিলেন। খুব শীঘ্রই পরিবারে একটি বিয়ের আয়োজনের হওয়ার কথা ছিল এবং সেই সূত্রে তারা দুজনই আত্মীয় স্বজন ও পরিচিতদের আমন্ত্রণপত্র দিতে বেরিয়েছিলেন। বলা হচ্ছে যে তাদের বাইক মাইথন ওপি এলাকায় ডিবুডিহে ব্রিজের কাছে পৌঁছানোর সাথে সাথে ঝাড়খণ্ড থেকে আসা একটি অটো নিয়ন্ত্রণের বাইরে চলে যায় এবং তাদের মোটরসাইকেলের সাথে সংঘর্ষ হয়। প্রত্যক্ষদর্শীদের মতে অটোটি প্রচণ্ড গতিতে ভুল পথে যাচ্ছিল এবং এতে অবৈধভাবে কাঁচা কয়লা লোড করা হয়েছিল। সংঘর্ষ এতটাই তীব্র ছিল যে রাজেন্দ্র বিন গুরুতর আহত হয়ে রাস্তায় পড়ে ঘটনাস্থলেই মারা যান। তার ছেলেও গুরুতর জখম হয়। স্থানীয় লোকজন তাৎক্ষণিকভাবে ত্রাণ কাজ শুরু করে এবং ঘটনাটি পুলিশকে জানায়। খবর পাওয়া মাত্রেই মাইথন পুলিশ ঘটনাস্থলে পৌঁছে আহত যুবককে তাৎক্ষণিক চিকিৎসার জন্য ধানবাদের শহীদ নির্মল মাহাতো মেডিকেল কলেজ ও হাসপাতালে পাঠায়। চিকিৎসকরা জানিয়েছেন আহত যুবকের অবস্থা আশঙ্কাজনক। নিউজ সত্যের পাশে। গ্রিন আসানসোল, ক্লিন আসানসোল। আপনাদের শহর আসানসোলকে রাখুন সবুজ। मिश्रा नर्सिंग इंस्टीट्यूट ऑफ आसनसोल आपके लिए लेकर आया है खास ऑफर। फ्री कोचिंग फॉर बीएससी नर्सिंग, जेन पास एंड जीएनएम, WB, JEE। आज ही एडमिशन लीजिए रेपुटेड नर्सिंग इंस्टीट्यूट में। जी हाँ, मिश्रा नर्सिंग इंस्टीट्यूट ऑफ आसनसोल। अपने सपनों को दीजिए एक नया रंग। रजिस्ट्रेशन के लिए आज ही संपर्क करें। कॉन्टैक्ट नंबर है 8015000263 70767911501। নিউজ সত্যের পাশে है मैथन से मैथन मतलब एरिया में ही आता है। डुबुडी चेक पोस्ट जो झारखंड में है, एक टेम्पू जो कोयला लोड था, पैसेंजर टेम्पू, वो रॉन्ग साइड से जा रहा था बंगाल से एक गाड़ी आ रही थी बाइक, उसमें एक्सीडेंट दोनों में हुआ है। 2 आदमी था, एक आदमी का स्पॉट डेथ कर चुका है। और हम यही बोलते हैं रॉन्ग साइड से आना गाड़ी, मतलब बंगाल पुलिस परेशान करती है झारखंड के गाड़ी को। वो लोग सिर्फ पैसा तसीलने के लिए ही बंगाल पुलिस बनी हुई है। हम लोग का झारखंड से कोई गाड़ी जाता है तो रोक के सभी, चाहे बाइक हो, टेम्पू हो, ट्रैक्टर हो, सभी में ये लोग पैसा बिना तसले आपको छोड़ेगा नहीं, इसलिए आदमी रॉन्ग साइड से जाता है। और देखिए ये घटना पहला नहीं है, और भी घटना घट चुकी है। डुबुडी चेक पोस्ट से आदमी पुल से रॉन्ग साइड से जाता है। यह 1 घंटा हो चुका है। बंगाल पुलिस आई थी, वो लोग को फोटो खींचा, ले चल गया। इंसानियत के नाते इन लोग को ना, इस लोग को कोई छुआ नहीं, लोग देखा। हम लोग 100 बार गुहार लगाए, सर थोड़ा हॉस्पिटल लेके चलिए, इन लोग को एम्बुलेंस में ले चलिए, कुछ कोई नहीं आया। एक एम्बुलेंस हम लोग का अभी आई है मैथन से, टूल टैक्स का है जो, उनमें एक जो जिंदा था उनको हॉस्पिटल PMCH लिया गया हुआ है, और एक को स्पॉट पड़ा हुआ है। अभी तक कोई गाड़ी नहीं आई है कि इसको उठा ले। हम बड़ाबू को मैथन थाना का फ़ोन किए हैं, वो गाड़ी भेज रही है, इसको अब उठा के लगे तभी जाम छूटेगा। यही घटना घटा है। टेम्पो में क्या নিউজ সত্যের পাশে।